ఇప్పుడే నేను మన ద బర్త్డే బాయ్ ప్రీమియర్ చూడటం జరిగింది. చాలా ఎమోషనల్గా ఉంటుంది. ఫ్రెండ్స్ మధ్య బాండేజ్, దాని చుట్టూ అల్లిన ఒక అందమైన కథ. కథ అంటే సినిమాటిక్ ఎంతో కొంత ఇన్వాల్వ్ అయి ఉంటుంది. కానీ రియల్ గా జరిగిన ఒక స్టోరీని ఆ, బొమ్మ బొరుస బ్యానర్ లో భారత్ గారు ప్రొడ్యూసర్ గా, ఆ, విస్కీ డైరెక్టర్ గా తీసిన సినిమా. దీని వెనకాల ఒక గమ్మత్తైన కథ ఉంది. తెలుగు సినిమా అంటే ఆ, పెద్ద సినిమాలకే పరిమితమా అనేది ఈ మధ్య కాలంలో కొంచెం అది ట్రెండ్ అవుతా ఉంది. నా దృష్టిలో సినిమా అనేది ఎప్పుడు సినిమా, కంటెంట్ బాగుంటే సినిమా ఆడాలి. అలా అయితేనే ఆ సినిమా లాంగ్విటీ ఉంటుంది అనేది నా అభిప్రాయం. బర్త్డే బాయ్ అనే సినిమా ఒక థ్రిల్లింగ్ ఎక్స్పీరియన్స్ ఉంటుంది మీకు. ప్లీజ్ వాచ్. విస్కీ లాంటి డైరెక్టర్, విస్కీ పేరు లోపల ఒకటి ఉంది, తర్వాత ఎప్పుడు రిలీజ్ చేస్తాడేమో తెలియదు కానీ విస్కీ గమ్మత్తుగా ఉంది.